কিতা বে? এ কমরুদ্দিন, ইয়া মাবুদ, ও ছাতি থইছি নি বেটাইন, তুমরা ইয়া বেল্লারি ঘুমাইতায়, আর চিত মারাইয়া হুততায়, ঠেং দুখান ইয়া আষ্টাঙ্গ দিয়া। বুঝলাম না রে, ইনো ছাতি থওয়াটাও আমার ভুল অইছে রে। না রে বা চাচা, আই তো জরুরি কামে, এমনে তো আর আই না। ও, আইছো তো বালা কথা। ও হোসেন, ও কুন কামে আইলে? আর কিতা রে বা চাচা, ও তো আমার বিয়ার ব্যাপারে আইছি। তুমি বেটাগুতার লগে বুঝিয়া একটু বিয়ার ব্যবস্থাখান করিয়া দেও রে বা। এরে, যেলা পারো অখানতা করিয়া দেও। আমি খুব পেরেশানির মাঝে আছি। হবায় দেখো, জ্বালা নাই যন্ত্রণা। তুই বেটা আমারে কইতে কেনে? আমি তার বেটারে কইছি। তার বেটার এক কথাউ, বুঝছত নি? এখনো হে বুঝাত আছে। বুঝতে অইবো, তার বেটার ফুড়ি উড়ি বিয়া দিত, ইতা ছোট ছোট ফুড়িন, আর তুমরার বয়স কম অইছে নি, বেটা বুঝিয়াও দেখ যেন। ও একখান কথা কইলা নি বেবাটর লাখান, হে? তুমি তো অবায় মাতো, হবায় মাতো, দুমুখী হাফর লাখান। হে? কিতা কইলি? আমি দুমুখী হাফ? আমি দুমুখী হাফ নি? আচ্ছা, যা রে কমরুদ্দিন, ও তোর কমর ভাঙ্গিলিলাম, আর বুরু মিয়া তোর লগে নাই। যা, যাগি রে বা, যাগি। ইয়াল্লা, ও চাচা, আমি তুমার হুরুতা রে বা, এরে হুনো রে বা, এরে রাগ করিও না রে বাবা, চাচি কই? চাচি দি তুই কিতা করতে? চাচি গেছইন গি চাচির বাপর বাড়িত, টানিস না। এরে, আর কিতা কইলি? তুই আমার হুরুতা? এ? ফাক্কিয়া তামার তার অই গেছে বেটা, দাড়ি বায় চাইয়া দেখ। আর তুই কইলে হুরুতা? তুই যুদি কস হুরুতা, তে হুরুতাইন্তে শরম পাইবো। ছাড়, আমার ঠেং থাকি ছাড়। এরে চাচা, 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 রাগ করিও না, রাগ করিও না রে। হুনো, ও যে সাদা সাদা দেখা যার, ঘরর রং করাত আছলাম, চুন পড়ি গেছে, বা চুন। বুঝলাম তো, ইখান তুমি বুরু মিয়ারে বুঝাইতায় কেনে? খালি বুরু মিয়ায় বাঁশ হারায় না, ওটাও হারায়। আচ্ছা, হুনো, ছাড়ো, ছাড়ো, পাও থাকি ছাড়ো। কইরাম, চাচা। কও, চাচা। ঘটনা অইলো গিয়া, বেটায় বুঝতো পারছে, তুমাতানর গেছে যে খেউড়ি, মানে তুমিতাইন যে খেউড়ি আছো, তুমি যেলা আতর আলী অলা। তুমি আমার গেছে থাকো, আতর আলী কিতা? আতর আলী কেগু? ইগুরে আমি চিনি না। তুমি আমার বিয়ার মাত মাতো, চাচা। ও চাচা, এরে হুনো রে বা, এরে, এরে, একটু দয়া করো রে বাবা। কিতা কইলে? দয়া? বুরু মিয়ায় আর দয়া করইন না। বুরু মিয়া দয়া করতে করতে বুরু মিয়ার এখন কুন্তা নাই। এখন রস পড়ের ভাইয়া বুরু মিয়ার। এমন দয়া বুরু মিয়ায় করইন মানষরে, করতে করতে নিজর জীবনর বায় চাইছেও না। চাচা রে বা, ইলান কইলে অইতো নায়। তুমার জীবনর বায় চাইয়া অখন অইতো নায় রে বা চাচা। এরে, তুমার জীবন শেষ, তুমি 2 দিন বাদে মরিযিবায়, আমরার জীবনর বায় চাও রে বা। এরে ও চাচা, আমার এক লাখান ব্যবস্থা করি দেও রে বা, ও চাচা। আচ্ছা রে বা, এরে হুন। আমি তুমার হুরুতা রে বা, হুরুতা। ওরে, তুমি আমার হুরুতা। আরে বা। এরে বা, ওরে বা, চাচা। আমার কথা হুন, মানষে হুনলে আসবো। তুই আমারে কইরা, তুই আমার হুরুতা, তুই আর আমি সমবয়সী লাগে বেটা, দাঁড়িয়ে, আর তুই কইরে হুরুতা। আচ্ছা যা, যা, দেখমুনে চাচায়, অলির লগে মাতিয়া আমি কইমুনে, যা, যা। আর আবেগ দেখাইস না রে বা, তোর আবেগে আমি জর্জরিত। যা। একটু দয়া করে রে বা। আচ্ছা, আচ্ছা, যা। যা, দয়া করে। আচ্ছা। আচ্ছা, যা। ও বেটা। জি। ইখান কেনে তো চশমা? ও, দেখছো নি বা চাচা? ও হুরুতার লাখান দেখছো নি, কাম করছে। ও হকলতা ভুলি যাই। এই হুরুতার লাখান ভুলি যাই রে বা। ওই, ওই। একটু দয়া করিও। আচ্ছা, যাও। আমার বায় চাইও একটু। আচ্ছা, আচ্ছা। আমার নিরাশ করিও না, আচ্ছা, চাচা। আচ্ছা, যাও। আমি তুমার হুরুতার লাখান। আল্লাহ। দেখরায়নি, বয়স অইছে না, ওই কম বয়স নি। হে মনে হয় আমার মার বিয়া দেখছে লাগে। গুলামর ফুয়া কয় হুরুতা বুঝিন, ইতা আমি বুঝি না নি তুই আমারে হুরুতা কইয়া কাম লইতে চাইরে, তুই আমারে কাম লইবে কিতা? আমি তোরে ইতা কাম লইমু, চাটি বাটি লই রাখা যাইতো নায়, আইজকাল সমস্যা আছে। হেই রে বাটার বাট, ফালাই দিবে নু, ছাড়তে নু কইলাম তোরে। দেখি স্যার, কিতা অইছে বিষয় আমারে খুলিয়া কও। আমি কই কিতা, অত সময় ধরি কিতা কইরাম? বিয়ার সময় নু যার গি, বয়স কত অইছে, ইখান খবর আছে নি? আচ্ছা স্যার, আমি বুঝি, সুরা বুঝি, এখন স্যার দেখি আমারে ফালাই দিবে। আমি কই কিতা, বিয়া দেওয়ার লাগি রাজি অই যাও, রাজি অই যাও। আমারে থুড়া বুঝতে দে, আমি বুঝি দে নু। ও স্যার, আমারে ফালাই দিবে দেখি। ওই বুঝতায়, বুঝতে বুঝতে আমার বাপরে মাটি দিলায়, আমার মারে মাটি দিলায়। অখন আমারে কিতা করতায়, আর কত বুঝতায়? কিতার লাগি আমি তোর মা বাপরে কথা দিতাম রে? কথা দিয়া ই ফয়েল কিতার লাগি আমার লাগি নাজিল করছি রে? ও স্যার, আমারে থুড়া বুঝতে দে, থুড়া বুঝতে দে স্যার অখন। কিতা বুঝতায়? কিতা বুঝতায়? বুরু মিয়ার লয় বুঝতায়। ই বেটা দুমুখী হাফ। ওই ফুড়ি বিয়া দিতে আমার গেছে, নাইলে তুমি আইতা। দেখো, দেখো বেবাটর মাত। দেখি আমারে থুড়া বুঝতে দে। আরে, আব্বায় যখন না কররা, বুঝস না কেনে? আব্বারে বুঝতে দে। আরে, আমরা হউর দামান্দর মাতর মাঝে আপনে জেঠালি অইয়া লাটা লাগাইলা কেনে? আমার বউয়ে তো কুন্তা মাতের না, চুপ করি উবাই রইছে। দেখি রে বাবা, স্যার দেখি আমারে থুড়া বুঝবার দে। না, না, আব্বা, কিতা বুঝতা? ও আব্বা, ইলা যখন বুঝের না, তো প্লান্টি কিক মারো। এ আফা, প্লান্টি কিক কেনে মারতা গো? বুঝাইলে তো অয়। এরে ছাড়ো চাই তুমি। ও দেখউক্কা জেঠালি, নিজর হুদ্দর বউ অইয়া আমার দুঃখখান বুঝছে। আপনে তো বুঝলা না। ইয়া, আব্বা দুখ পাইছো নি? না রে বাবা, তুমি দুখ পাইছো নি? না, পাইছি কিন্তু কইছি না। আচ্ছা, আচ্ছা রে বাবা, আমি তুড়া বুঝি দেন। ও বুরু মিয়ার লগে তুড়া বুঝিয়া তো তুমারে জানাইমুনে। অখনো বুঝার বাকি রইল নি? এরে, আমারও সাফ কথা, কিলা বিয়া দেইন না, আমি দেখিয়া নিমু কইলাম। এই বেটি, এই, তুমরা ইনো বেল্লারি বার অই গেলা কেনে? আইতাম না তে কিতা? যে বাটে তুমার পাও ধরছে, যদি চিৎ করিয়া ফালাই দিত। ইখান আমি বুঝমু নে, তুমরা ঘরো যাও। ইখান আমার বুঝা লাগবো। বুরু মিয়ারে বালা করি বুঝাইয়া কই। হে যদি বালা করি বুঝাইতো, তে কইন্যার বাপ কেনে রাজি অইতো না? আমি কি দামান হিসাবে খারাপ নি, হে? আস্তা পাঁচ গাঁওর মাঝে তুকাইয়া আমার লাখান দামান পাইবো নি? বুরু মিয়া মনো কর তা জ্বলে। নাইলে আমার লগে ইতা করতো কেনে, হে? লাগবো বে, কমরুদ্দিনরে কওয়া লাগবো। কিতারে কমু? কিতা কি আস? বিষয় কিতা? বাড়ি আইলে কই থাকি? আমার হউর বাড়ি। তোর কেনে হউর বাড়ি? তে কিতা? বেটা তোর গেছে ফুরি বিয়া দিব নি? তে আমার গেছে দিব না, তে তুমার গেছে দিব নি মে? তে তুমার গেছে দিব নি, আমার গেছে দিত না। ওরে আমার চান্দর টুকরা রে, এই। ওরে আমার সোনার টুকরা রে, হীরার টুকরা, আমার সোনার খনি যেমন লাগে। আল্লার ওয়াস্তে তোর তুতাখান বন্ধ কর, এ কমরুদ্দিন। তোর খান বন্ধ কর আগে। আচ্ছা, বন্ধ করছি বাল্লা। হ্যাঁ। তোর বাড়িত আয়না আছে নি? কেনে আয়না থাকতো না কেনে? আছে নি? কেনে থাকতো না? বড় না হুরু? কেনে বড় আছে, হুরু আছে, কিতা করতে অখান ক? আইজকু সুজা গিয়া বড় আয়নার সামনে ওলা উবাইস। আর নিজর চেহারাখান বালা করি দেখিস। এর বাদে কইস কইন্যা দিব নে তোর। হুন, আমি সকালে একবার দেখি, বিকালে একবার দেখি, রাইত তিনবার দেখি, আমার চেহারা ঠিক আছে। আমার লাখান চেহারা আলা ই পাঁচ গাঁওর মাঝে মিলতো নায়, বুঝছস নি? না। আর তুই তোর মুখে দি চাইস একবার, তোর গ্লাস আছে নি, না কর্জ দিতাম আমি? না, ইখান ঠিক আছে, আমি তোর কথাত একমত পোষণ করলাম। হ্যাঁ। তোর চেহারার লাখান ই পাঁচ গাঁওত ইলা বান্দরর লাখান চেহারা কেউ নাই। এই হুন, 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 তুই কারে বান্দর কইরে? কারে বান্দর কইরে তুই? এই, ওই বেয়াদব, তোর মুখে দি চাইয়া দেখছস নি? তুই তো হনুমানর বাইচ্চার লাখান লাগে। হনুমান, হনুমানর বাইচ্চার লাখান। ওই, মন্দ কইছস না রে কমরুদ্দিন, কারণ হনুমানে হনুমান চিনে। এই, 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 মুখ সামলাইলা, মুখ সামলাইলা, তুই আবার আমারে হনুমান কইছস, আবার আমারে হনুমান কইছস। তুই খালি হনুমান না বে, হনুমান নায়, লেট্রিনর যে লাগাইন, তেরা বাঁশ, মুলি বাঁশ, অগু তুই, অগু তুই, মুলি বাঁশ। যা রে কমরুদ্দিন, খালি শরীলর শক্তি গেলান বিয়ার লাগি সঞ্চয় করতাম। আর না তোর মতো বেটারে তুলি আছাড় মারতে আমি আতর আলীর সময় লাগলো না। কিতা কইলি? তুই আমারে তুলিয়া আছাড় মারি দিবে? ওই। আর আমি তোরে কুলো লইয়া চুমা খাইমু। তে কিতা? খুন। কিতা? থাবড়াইয়া দাঁত ফালাই দিমু। ও বাবা। অখন তাই মনে বিষ শুরু অই গেছে, বেদনা কি বেদনা দাঁতর। অখান কইরাম আর। ইয়ার্কি মাররে নি? এমন চড়, এই, এমন চড়, একবারে দরিয়া, দরিয়া, বুঝছস নি? এমন চড় মারমু, কাপড় লাগাইছে। নাও। হুন, পারতাম না। হুন, ডাইরেক্ট মারমু। আমি কার পক্ষ লইতাম? কার পক্ষ লইতে? আমার পক্ষ লইতে। দূর বেটা, আমার পক্ষ লইতে। না রে, আমার পক্ষ ল। দূর, আমার পক্ষ ল। এই, যেটা লাগে ওটা আমি দিমু। তুই আমার পক্ষ ল। আমার পক্ষ লইতে। আমার পক্ষ ল। ও বাবা রে, বাইরে বন্ধ করো। তুমরা দুইজনে যেতার লাগি মাইর কররায়। অলি মিয়ার ফুরি তুমরার গেছে বিয়া দিতো, খাইয়া কাম পাইছে না। দুইজনে অনো মাইর লাগাইছো, আমি কেউর পক্ষ না। হ্যাঁ? তে আর কিতা? দুইজন বুড়া অইছিরা। অলি মিয়া কইছে ফুরি দুইজনর গেছে বিয়া দিতো না। আর জান বড় না বউ বড়? না রে কমরুদ্দিন, আমার তো লাগের ফুরুতে আমরার হউরর বিষয়ে বদনাম করের। লসাই লাঠি। তুই তো হাছাউ কইরে। ও, লাঠি ল, লাঠি ল, অগুরে মারা লাগবো। নো ফরগেট, দুইজনে দেখি মাইর করলায়, আবার হারাক্কারা একখান অইগেলায়। বিষয়টা বুঝলাম না। পিঠির মাঝে যখন বালা করি দুরমুজ পড়বো, হি সময় বুঝবে নো ফরগেট কারে কয়। কোনটা বুঝলাম না, কানর ভিতরে হামাইলে আর বারাইলে। হ্যাঁ? যাও, যেছাতা করো, আমার হউর বাড়ি যাই আগে। হউর বাড়ি গিয়া আমার বউগুতারে দেখি। কারে কইল? আমারে কইয়া গেল নি? না একলা একলা মাতলো? আমি যাইতাম না। না যিবায় থাকি আইছি হবায় যাইতাম না। ও চাচা। কমরুদ্দিন দেখি। চাচা, ও চাচা। এক বিপদ বিদায় করতে না করতে আরক বিপদ আইছে দেখি। সামনে যাওয়া যাইতো না। কিসে দিছে? ও হউর আব্বা, হউর আব্বা। রে, আমার প্রিয় খালি দেখি। এক কাম করো, বালা করি গ্লাস লইয়া এক গ্লাস পানি লইয়া, ঠান্ডা পানি আনিও, বুঝছো নি? কেউ যাতে গ্লাসটা ছোঁয় না। হুনো, পানি আনবায় পরে। আমার হউর আব্বা কই? আব্বা, আব্বা বাড়িত নাই। আব্বা বাড়িত নাই? ও, আচ্ছা তে। পানি আনো, পানি, পানি আনো। যা, যা। কিতা বিষয়? পানি খুঁজলাম, পানিও দেখি পাই না। বউরে ডাকলাম, বউও আয় না। সমস্যা না কিতা কোনটা? কিতা ব্যাপার? পানিও আয় না, বউও আয় না। হ্যাঁ? ও বউ! বউ! ও বউ! এই, কিতা ব্যাপার? তুই কেনে চিল্লাইরে কেনে? এরে, ব্যবহার ঠিক করিবা তো। দুই দিন পরে তুমি আমার বউ অইবায়। এই, কিতার বউ? আমি অখনো তোর বউ অইছি না। বউ যখন অইমু তখন পাইমু। অখন কিতার লাগি আইছত? অখন ক। কিতা আর কইতাম? হালিরে কইছলাম পানি দিবার লাগি এক গ্লাস ঠান্ডা। এখন পর্যন্ত পানি লইয়া আইছে না। ইবায় তোরে ডাকলাম যদি তুই আইয়া অখন দেখাইরে মেজাজ, হ্যাঁ? তুই যখন মেজাজ দেখাইরে আর তোর লাগি যখন আমি বুড়ো অই গেছি, বয়স যখন কাটাইলিছি তোর লাগি, তাইলে আমি বিয়া করিয়াউ ছাড়মু তোরে। তুই যত খারাপ ব্যবহার করস না কেনে আমার লগে। এ, দেখমুনে, আমার বাপ অখনো বুঝাত। না, ঠিকউ কইছস, বুঝতো। বুঝতে বুঝতে তোর বাপ কুনদিন শেষ, হ্যাঁ? আমার মা বাপরে তো খাইলিছইন, অখন তাইনও শেষ অই যাইতা। আমার বাপ অখনো বুঝাত। বুঝ, তুইও বালা করি বুঝ, তোর বাপরে ক বুঝতো। হ্যাঁ, আমারে বুড়া বানাই দিছস, বিয়া দিতা দিতা কইয়া। কিলা বিয়া দেইন না, আমি দেখিয়া দিমু আমি। যা, যা। ও বুরু মিয়া, বুরু মিয়া। কেগু? আমি ও বারো। ইয়া, মানে কেগু ডাকে বা, বুঝলাম না। আমি অলি। এ? কিতা বেটা অলি? ও একটু আগে দেখি কমরুদ্দিন আইয়া গেল। অখন দেখি তুই আইছত। বালা অইছে। মেঘ না চাইতে বৃষ্টি। এ? কমরুদ্দিন কিতার লাগি আইলো? আমি আইছি আমার দরকারে। অউ দরকারেউ আইছে। তুমি যে দরকারে আইছো, হেও দরকারে আইছে। দরকার ছাড়া কেউ কেউর কান্দাত যায় না, কেউ কেউর লগে মিশে না। মিশিছে আমার লগে অলি। আমিও তো গুলাম বাইচ্চার যন্ত্রণায় শেষ। কুন দিন নি আমারে মারিলাই নিতায়। এরে ইচ্ছা, হাছাউ তো, মার্ডার করতে আবার সময় যাইব নি? তারার মাথাত তখন বৈশাল দের, বিয়ার বৈশাল, দুইওটা বুড়া খটখটা অই গেছে। কুন সময় তুমারে মার্ডার করিলিবা? হাছাউ, এরে, সময় থাকতে দিলাও, দিলাও, তবে ইলা নায়। একটু বুঝিয়া শুনিয়া দিতে অইব, পজিশন বুঝতে অইব। তুমারে আমি একটা বুদ্ধি কে দেই, বুদ্ধিমতো কাম করলে তুমি ঠিকউ তুমি আমার জাগাত থাকতে পারবায়। ওরে ভাই, তুই ঠিকউ কইছত। অখন আমারে এখান বুদ্ধি দে চাই, কিলান বাঁচতাম পারি। ওই, ওই, আমারে একটু বুঝতে দে। তুই বেটাও বুঝ, তুই বেটা বুঝতে না নি। ফুড়িন বিয়া শাদি দিতে অইলে বাদে গলাত ঝুলবে নি তোর ফুয়াইন নাই। তুই একটু বুঝিয়া শুনিয়া দে। আর আমারেও একটু বুঝার সুযোগ দে। কেমনে দি আমি বাসা রাইতাম পারি। দূর বেটা, বুঝতে বুঝতে তারার মা বাপ মরি গেছে। অখন আমি মরি যাইতাম নি তোর খিয়ালো? আচ্ছা রে বা, বুঝি, বুঝতে দে। আতর আলীর লগে একটু বুঝি লইলে, বুঝছত নি? এবার ক্লিয়ার অই যাইতাম পারমু। আমি একটা মুরব্বি মানুষ, আমার একটা দায়িত্ব আছে না নি? দায়িত্বশীল মানষরে সময় দেওয়া লাগে। আচ্ছা রে বা, তুই বুঝ, আমারে বুঝতে বুঝতে ওরে অতদিন রাখলে, অখন আমি যাইগি, আমারও শরীরে অখন কিতা করে, তা তুই বালা করি তুই বুঝিয়া জানাইস আমারে। আচ্ছা, আচ্ছা, জানাইমুনে। কিতা কইতায় রে বো, তোরে আমি লটকাইয়া রাখছি কিতার লাগি বুঝস না নি? চাইরাম মাঝপথ তো কিছু কাম লইলিতাম তোরে দেখাইয়া। ইতার গেছ থাকি না অইলেও তো বুরু মিয়ায় 50-60 হাজার ছাড়া তোর বিয়াত রাজিও করাইতা নায়। হ্যাঁ, বুরু মিয়ারে কিতা মন করছস? খালি বাঁশও হারায় নি বুরু মিয়ায়? হ্যাঁ, বুরু মিয়া খালি বাঁশও হারায় না, চিয়াও হারায়। বুঝছত নি? চিয়ায় না অইলে হাম্বা হারাইবো। হ্যাঁ। আব্বায় বিয়া দিলাইলে দিলাইতা, ই বেজাল রাখছইন কেনে বুঝি না। আফা, বুঝলাম না, তুমি দেখি আব্বার বিরুদ্ধে মাতো আর বিয়ার কথা কও। মাতমু না নি, ই প্রতিদিন বেজাল আর ভাল লাগে না। এরে আফা, আমি আব্বা আইলে কিন্তু সব কই দিমু। আচ্ছা, কইস, কইস, দেখমু নে আব্বায় আমারে কিতা করইন। দেখবায় নে আব্বা আইলে কইলে কিতা কইবা। এই, আমি কিন্তু তোর বড় বইন, মাত কথা হুঁশিয়ারে মাতিস। আমি তো অন্যায় কিচ্ছু কইছি না আফা, আমি তো খালি কইরাম আব্বা আইলে সব কই দিমু। একবার কইতে কেনে, 100 বার কইস, দেখমু নে আব্বায় আমারে কিতা করইন। মনে থাকে যেন আফা। ফুরিরে বাবা দিলাইতে বুঝা শুনা দিতে না নি, একটু তো বুঝার বিষয় আছে। তুই আমার কথাও বুঝলে না, কথাও বুঝলে না রে বাবা। আতর আলী রে, আতর লাগাই লাগাই রে বা, বুঝছত নি ও আতর আলী? কিতা বিষয়? আমরা যাই তুমার বাড়ি, তুমি দেখি আমার বাড়ি, বিষয় কিতা? আরে রে ভাই, তুই মনে করছত নি বুরু মিয়া অতাত আছে? বুরু মিয়া অখন উপরেদি ঘুরের, ঘুরের, কাম আছে। আইলাম তোর গেছে, অলি গেছিল আমার গেছে। অলি? মানে আমার হউর? ওই, ওই, তুমার হবু হউর, ডাইরেক্ট হউর কইও না, এখনো তুমার হউর অইছে না। এরে, ও আইলাম, তুমার হউরে ফাটাইলো, হউর যখন কইছো, অলিয়ে। ও তার ফুড়ি বিয়া দিতো, আমারে খবর দিতো, হে বুঝের, বুঝের। আমি কইলাম, "রে, অত বুঝাবুঝি করিস না। আতর আলীয়ে আমার এমনে ঠেং ছাড়ের না, ধরি থাকছে, বয়সও কম অইছে না, বুঝছত নি?" কয়, "রে বস না, তার গেছে টেকা পয়সা নাই, ফুড়ি কিলা বিয়া দিতো। তুমরা যুদি খরচ বরচ করিয়া, মানে, তুমরা নিতায় পারো তার ফুড়িরে, তে দিবো।" আবার আরেক কথা কইছে ইখানো, হে যে তার ফুড়ি বিয়া দিতো, টেকা পয়সা নাই, ইখান আমার মাধ্যমে তুমার গেছে কওয়া অইবো। তার গেছে তুমি তাইন কইতায় পারতায় নায়, কুনু লাগানো লিম পাইতায় নায় তার গেছে। আমারে যুদি তুমি তাইন আশেপাশে কও, তে আমি মোটামুটি বিয়া চালাইতাম পারি, তবে ফুলুস, মানে টেকা। ওই, ও অতখান হুনার পরে আমি যেখান অনুমান করতাম পারলাম, চাচা, আমার হউরে তুমারে রায়বারি হিসাবে কামো লাগাই দিলো। ওই, কইতে পারো তো। এই আতর আলী। কিতা? এই, রায়বার কারে কইলে? রায়বার কারে কইলে? তুই কিতা কইতে চাইরে বুঝাইতে পাররে নি? আমারে বুঝাইতে পাররে নি তুই কিতা কইরে? তুই আমারে রায়বার বানাইরে, ও মুরব্বি। ও মুরব্বি, গাঁও দেশর মুরব্বিরে তুই রায়বার বানাইলিলে। আর তুই আমার ঠেঙ্গো ধরতে ধরতে, আর ও কমরুদ্দিনর ঠেঙ্গো ধরতে ধরতে আমি বাইলো আনলাম। বাইলো আনলাম, বেটারে সামান্য টেকা খরচনি লাগবো। অখানো যাইতে না যাইতে তুই আমারে রায়বার কইলে, আতর আলী, এইটা তো জাতিয়ে মানিয়া নিতো নায়। দুক্কু রে বা, ও চাচা, জিবরা ভাই ফিসলিয়া বার অই গেছে রে বা। তুমি রায়বার অইতায় কেনে? তুমি আমরার গাঁওর প্রধান মুরব্বি, একমাত্র মুরব্বি। এরে, যেমনে অউক রে বা, বেটারে বুঝাই বাজাইয়া আমার বিয়াখান তারে ও ভাই, বাজাই। রে বাবা রে, মুড়ে ভাঙ্গিলি রে। ওই রে বা, ওই রে বা। এরে, আমার কথা হুন। আমি তো ভাঙ্গিলি বে, না রে বা। এরে, আমার কথা হুন, আমারে যখন লাগাইছস, আর তোর হউরে যখন আমারে লাগাইছে, ওই রে বা। একটা বিষয় অইবো, এক কাম কর, টেকা পয়সা কিছু দেওয়া লাগবো। রে বা। আচ্ছা রে বা, ভাঙ্গিলি না রে বা। স্যার। না রে বা, রাজি অই যা রে বা। আচ্ছা যা, আচ্ছা যা। যেমনে পারো রে বা। আচ্ছা, রাজি। ও চাচা। রাজি। হ্যাঁ? বুঝা যায় তোর কথায় আমি বিয়া করতাম। বিয়া করতে তুই, অলিয়ে দিত তার ফুড়ি তোর গেছে বিয়া। আমার আত তুই মুছাই মুছাই ভাঙ্গিলি রে। আচ্ছা হুন, এখন চাচার কথা অইছে কি? বিয়া শাদি করতে অইলে টেকা ছাড়া আগুয়াইতে পারতে নায়। আর আমি জানি তোর গেছে ক্যাশ ক্যাপিটাল কিছু আছে। আছে। অন থাকি তুমি শুরু করি দেও চাচারে, এখন থাকি দেওয়া। বুঝছি রে বা চাচা, তুমি টেকা গিলিলাইতায়। এরে তুমি তুরা উবাও, আমি কয়েকটা হাজার ঘর থাকি টেকা লইয়া। আমি গিলতাম না বেটা, তোর হউররে দিতাম বে, তোর হউররে গিলাইতাম। আমি টেকা দি কিতা করতাম? তুইও খালি আছস তুই আঙ্গুল দেওয়াত রে বা। না, আসলে কথা কওয়ার মাঝে উল্টা পাল্টা অই যায়। একটু উবা রে বা, একটু কষ্ট করি উবাও, আমি আইরাম। কিতা উল্টা পাল্টা মাতে? আমি টেকা খাইতাম কেনে? তোর হউররে দিতাম। আইও রে সবাই, আইও। কিতা বিষয়? তো লেট করে কেনে? আইলে তো আইতো। ও আতর আলী! উবা রে বা, আইছি। কোন সময় আইতে তে? বুঝা যার বেটা 3-4 লাখ টেকা লইয়া আইরে। আইরে হায়। কছাইন বা শুনা, লেট করিলার। ও আতর আলী! দূর বা, চাবি পাইরাম না তুকাইয়া, আইছি বা, উবা। দেখ বেটা, তাগা দি বান্দা নিবে চাবি তো রাখলে। মাই গো, আমি বেটি বাজারো যাইরাম নি গো? আব্বা, ওই লও বাজারর ব্যাগ। আব্বা, পিয়াইজ আনিও, দাম বাড়ি যিতো পারে, আর লগে মুরগি আনিও। বাড়তো কস কিতা বেটি, বাড়ার উপরেউ তো আছে, কমার কুনু নামও নাই। বাড়লে কিতা করমু আব্বা, খাওয়া তো লাগবো না নি? ও গো মাই, আমরা লাখান মানুষ পড়ছি তো বিপদো। আব্বা, মনো করি কিন্তু মুরগি আনিও। ওই আব্বা, মনো করি মুরগি আনবা। কুটুম কে কুন সময় আইন, তা তো কওয়া যায় না। ঠাটা পড়ছে আমার কপালো। তুই বিয়ান তো বালা কিতার লাগি আইছো? আমি আর কিতার লাগি আইমু? যত তাড়াতাড়ি আমার গেছে বিয়া দিলাইবা, তত ঝামেলা শেষ। ই ডিসিশন আমি দিতাম পারতাম নায়। বুরু মিয়ার লগে মাতছি, বুরু মিয়া আইয়া যে ডিসিশন দিবো, অগু ফাইনাল। ও একখান কথা কইলা নি হউর আব্বা, হ্যাঁ? ফুরি আপনার, আর ডিসিশন দিতো নি বারর বেটায়। বুরু চাচা বাইরের মানুষ অইলা কিলা? তাইন তো আমরার ঘরর মানুষ, এছাড়া তাইন তো গাঁওর মুরব্বি মানুষ। এরে গো, তুমি হালি মানুষ, ময় মুরব্বির মাতো তুমি আইয়া হামাইও না। কেনে, ফুড়িয়ে তো ঠিকউ কইছে, হে অইলো গাঁওর মুরব্বি, তার কথা আমরা মানি, হে যে ডিসিশন দিবো অগু ফাইনাল। হউর আব্বা, আপনে কিন্তু বুঝরা না, বুঝবা কিন্তু এক সময়। আচ্ছা, বুঝার সময় আইলে বুঝমু নে। ওগো মায়ার হালি, একটু কুন্তা খাওয়াইবায় নি শরবত টুকরা? শরবত খাইতায় নি? কেনে, হেদিনকু পানির কথা কিতা ভুলি গেছো নি? না, মনো আছে, মনো আছে, সবটা মনো আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা, আমি যাইতাম আছলাম আরো তোর গেছে, তুই দেখি আইলে উল্টা আমার গেছে। আমার জানো শান্তি নাই, আমার হউরে কিতা কইছইন অখানতা কও চাচা। তোর তো হউরে কইছইন বউততা, সবতা তোর গেছে কওয়া যাইতো নায়, কিছু কিছু কওয়া লাগবো। তোর হউরে তার ফুড়িন বিয়া দের না অতদিন ধরি লটকাইয়া রাখছে, কিতার লাগি বুঝছত নি? কারণ আছে, কারণ অইলো গি টেকা, ফুলুস, মানি, মানে টেকা আর কি। হে বেটা টেকা দি কুলাইতো পারের না। আতর আলীর লগে মাতিছি, আতর আলী রাজি অইগেছে। আর রাজি অইবো না নি, বয়স কম অইছে নি? হে রাজি অইগেছে, টেকা পয়সা দিবো। তোর হউরে আর কি চার বেটায়, তুমরা কিছু টেকা পয়সা দিলে খরচ বরচ করিয়া বেটার ফুড়িরে তুমরার গেছে বিয়া দিতো। এখন তোর গেছে রে বাবা, বেটায় ইতা কইতে অইতো নায়। তুমি আরবার গিয়া বেটারে জিকা করিও না, জিকা করলে লিম পাইতায় নায়। আমার মাধ্যমে যা অইবার অইবো, বুঝছো নি? অখান বেটায় আমারে দিছে, আমি মুরব্বি মানুষ, আমারে তো বিশ্বাস করতো পারে। যেমন তুমি এই আমার ঠেঙ্গো ধরতে ধরতে হেরান অইযাও, আতর আলীও আমার ঠেঙ্গো ধরতে ধরতে হেরান অইযায়। ও তুমার তান ঠেঙ্গোর ধরায়, আমার ঠেঙ্গোর বেদনায় আমি গিয়াও মাতিছি। আর অউ টেকার কথা বেটায় কইছে। এখন চিন্তা করি দেখো, তুমি টেকা দিয়া বিয়া করতায় নি না বিয়া থাকি বাদ দিলাইতায়? বাদ দিতাম কিতা কও? আর আতর রাজি অইতো কিতা? আমি রাজি। কত লাখ টেকা লাগবো অখান খালি কও। হি? আর বেটায় যদি টেকা অত দরকার আছিল, তে আগে কইলো না কেনে? অতদিন ধরি আমরারে খালি ঘুরাইলো কিতার লাগি? হি? অখন তুমি কও কত টেকা লাগে, আমি সবতা বেচিয়া দরকার পড়ে তুমার টেকা দিমু। হি তো তুই দিবে, তুই দেওরা বেটা, ইখানো বুঝলাম হুরুতা মানুষ তুই, বুঝছত নি? তবে একটা জিনিস বুরু মিয়ায় চিন্তা করি দেখলো, তোর হউররে যদি কিছু টেকা গিলাইলিতাম পারি, তে কিন্তু হে গইড় মারতো পারতো নায়। তোর গেছে আছে নি কিছু? আছে, আছে। দে চাইন। তুমি কিতা রায়বার নি? হ্যাঁ? না রে বাবা, ধর, অউ নে তোর টেকা লো, টেকা লো। হুন, আমারে রায়বার কইছত রে বাবা, আমি তোর টেকা নিতাম নায়। আমি অইলাম গি গাঁওর মুরব্বি মানুষ, রায়বার অকলে কিতা অতার টেকা পয়সা লোভ করে? ধুর বেটা, আসলে না রে, অউ বুঝলাম তোর মন মানসিকতা জঘন্য, জঘন্য তোর মন মানসিকতা। তোর মন মানসিকতা ভালা নায় তে বেটা তোর ফুড়ি দিবো কিলা তোর গেছে? বেটা যেছাখানো দিলাইবো তার ফুড়ি। আমি বুঝলাম, বুঝলাম তোর মন মানসিকতা ভালা কর আগে। ও চাচা রে বা, তুমি রাগ করিলিছো নি? আমার ভুল অইগেছে রে বা, আমার মুখে দি বার অইগেছে। ধরো, টেকা গুনতা নেও রে বা। না রে বাবা, তুমি যখন বুরু মিয়ারে রায়বার কই দিছো, মানে ঘটক, বুঝছো নি? তে আর বুরু মিয়া ই টেকা নিতা নায়, ই টেকা বুরু মিয়ার লাগি হারাম অইগেলো। আচ্ছা, যাওগি, যাওগি। আচ্ছা, বুঝছি, তুরাতুরি টেকা তুমার পছন্দ অর না। তুমি বিয়া ফাইনাল করো, যত টেকা লাগে আমি দিমু। হ্যাঁ, আমি যাইরাম গি। এ রে, ও কমরুদ্দিন, চাচার চকুর সামনে দি তুই অউ টেকা খান্তা লইয়া যাইরে গি। ইখান যদি তোর হউররে দেই, তোর হউরে না অইলেও 20 বান বিড়ি খাইতো পারবো, বুঝছত নি? বিড়ি খাইলেও মনো কর তোর বায় ছুড়িয়া চাইবো। আচ্ছা, যা, যা, রাখি দিলাম ইখান চাচায়। আচ্ছা, তে কাম করো, ফাইনাল করো বিয়ার মাত। আচ্ছা, যা। আমি টেকার ব্যবস্থা কররাম, যত টেকা লাগে তুমি চিন্তাও করবায় না। যা। বুঝছো নি? আচ্ছা। যাইরাম। ইতা কইতায় রে বা, আজকালকার মানুষ কিতা যে অইছে, বুঝছো নি? অউ যে বিয়ার বয়স তার পার অই যার, তার বাদেও তার টেকা 1000। ইগুন অলিরে দিতাম নায়, লিমু দিতাম নায় অলিরে। ইগুন আমার পকেটো হামাইবো। বুঝছত নি? যা মাতমু নে, কাম কিলা লইন বুরু মিয়ায় হিসাব দিবা। এই বেটা, তুই আগে যা। গিয়া দেখি আয় আমার হউর বাড়িত নি। যাইতাম নি? যাইতে নি তে কিতা কইরাম? এরে আতর আলী ভাই, কেউ নাই বাড়িত। তুমার জন একলা বারিন্দাত বই রইছইন। আচ্ছা, যাও, যাও। এরে, এক কাম কর, তুই অনো থাক। আর যদি আমার হউর বা অন্য কেউ আয়, মুরগার লাখান বাং দিবে জুরে। অইছে, বাং দিমু নে, যাওগি। আচ্ছা, উবাই থাক। তুমরার যদি টেকা পয়সার দরকার আছিল, তে তো মানুষ লাগাইয়া কইতায় না, আতর আলীরে ডাইরেক্ট কইতায়। আতর আলীর কিতা টেকা পয়সার অভাব আছে নি? টেকা? কিওর টেকা? কিওর মানুষ? কিতা আবুল তাবুল মাতো তুমি? ও মা মা! লাগে যেমন আসমান থাকি দাপ্পার মারি পড়লায়। কেনে, তোর বাপে আর তুমরা কিতা বুরু মিয়ারে লাগাইছো না? হে? টেকা পয়সা আমার গেছ থাকি আনিয়া তুমরারে বিয়া দিতো আমার গেছে? আমার কিতা টেকা পয়সা কম আছে নি? আমি টেকা দিমু, বিয়া করমু। এরে হুনো, কিতা আবুল তাবুল মাত আরম্ভ করছো? আমার বাপে কুনু বুঝাত আছইন, গেলাইন অন থাকি। কিতা? যাইতাম গি? কই যাইতাম গি? হেই, তোর মনো কিতা? আমারে ডিসকানেকশন মারিয়া আরেগুরে কানেকশন করতে? অত সুজা নায় গো। বয়স বুড়া বানাইলাইছে খালি তোরে বিয়া করার লাগি। বিয়া যদি করতে অয়, আমার কথায়, আমার বাপের কথায়, আমার বইনর কথা মতো তুমার চলা লাগবো। আমার বাপে কুনু বুঝাত আছইন। বুঝতায়, বুঝতায়, নিজর নায় নি। কিন্তু বুঝতে বুঝতে যে আমার টাটা ফালাই দিলায়, আমার বয়স যে শাশির গেছে লাগি গেছে গি, ইখান লইয়া তো চিন্তা করতে অইবো না নি? কুনু খবর রাখারাখি নাই, আমার বাপে যেখান কইবা অখান অইবো। টাইট মারিলাইছস গো আমারে গো, টাইট মারিলাইছস। বেটায় তো তোরে বিয়া দেওয়ার কুনু লিমও আমি পাই না। এরে, বেটায় কুনদিন বুঝতো আর কুনদিন আমারে বুঝাইতো, অউ চিন্তায় তো আমার ঘুম আর না। কেউ তো আয়ও না। আর বেটায় যে কইলো, কেউরে দেখলে বাং দিতাম, কেউ তো আয়ও না। আর বাং যে কইলো, মুরগারটা দিতাম না মুরগিরটা দিতাম? বাং তো পারি না, দেখি ট্রাই করি। এরে, হুনো চাইন, যাওগি চাইন থাকি, উঠিয়া যাওগি, আমার বাপে বুঝিয়া জানাইবা। অইছে না। কিতা অইছে? কি সুন্দর সুন্দর কেনে করো? মুরগি তুকাইরাম। কিতার মুরগি? না। বুঝলাম না। ইগিয়ে আত্তা ধরি পাগল লাখান দৌড় মারলো কেনে? হেই, কিতা বে? কি কইছে? না বা, কেউ আইছে না। অউ যে তুমি আমারে কইয়া গেছলায়, আমি তো ডাক পারি না মুরগর, বুঝছো নি? অউ করছে করি দেখি পারি নি। হাছা নি? ও। টেরাই করতে। আচ্ছা, তে আমিও একটু ফাইনাল টেরাই করি চাই। হ্যাঁ? উবা। ও আতর আলী ভাই, আমারে কইছো বাং দিতাম। ও বাং দিছি বা। ই আমারে মারো কেনে? ও বা, মারিও না। আমারে কইছো বাং দিতাম। কিয়ামত ঘটাইলাইমু অখন। অলি। এই আমি বেটা বারো। ও, তুমি নি? ওই, ওই। কিতা? তোর লগে একটা মাত আছে রে। একটা ফয়সালা করতাম, বুঝছত নি? কিতা? জলদি আয়। ও ভাই, আয়। কিতা বেটা, খালি টানাটানি করিস না। কিতা অইছে বিষয় কও আমারে। টানাটানি আর সাধে কররাম না, কামে কররাম। এরে, আমার মাথাত একটা বুদ্ধি আইছে, বুঝছত নি? তুই তারারে যখন টেস্ট করতে, দেখতে, বুঝতে, আমিও তারারে বুঝিলিছি। বুঝছত নি? একটা ব্যবসা করিলাই তুই আর আমি। ব্যবসা? ই বুড়া কালো কিওর ব্যবসা? টেকার ব্যবসা, বুঝছো তো নি? আতর আলী আর কমরুদ্দিন, বুঝছো নি? হইও তো তোর ফুড়ি দিতে অইবে রে ভাই, কারণ দুনিয়ার মাঝে বান্দাত থাকি যিবে মরা মানষর কবুল, তার মায় আর হগুর মায় আর হগুর বাপে আর হগুর বাপে তোর লগে কথা দিছইন, তুইও কথা দিছস, দেওয়াও লাগবো। কিন্তু একটা পলিসি করিলাই, তারার গেছ থাকি কিছু টেকা লইলাই, বুঝছো নি? টেকা লই নিলে এক কাম করবে, তোর ফুড়ি দুইওগুরে বিয়া দিলাইবে তারার টেকা দিয়া, তোর 1 টেকাও লাগতো নায়। আর মাঝে তো মনে করো যে আমি দৌড়াইছি তাড়াইছি দুদিন, তোর মনে চাইলে তুই দিলে আর কি, ইটা আমি আবার কইরাম না। কিন্তু আমি যে টেকা পয়সা কিতা লইমু, এরা কিন্তু জানতো নায়। ঘুমর ঘরো তোরে হাঙ্গা দিলাইমু। না রে বা, ইতা আমার ভবিষ্যৎ দামান, ইতার লগে ইলা ঠগাঠগি করা যাইতো নায়, আমি ইতাত নাই রে বা। নাই কিতা কস, নিজর নায় নি, বুঝতে বুঝতে সময় লাগে না, বুঝছো নি? আমি বুঝাইরাম, এও সুযোগে কামটা লইলাই, তুমিও কিছু নিবায় গি। আমারে কইলাম তো দিলে দিবে, নাইলে না, আমার ইনো স্বার্থ উঠতো নায় রে বাবা, তোরও সব স্বার্থ, বুঝছো নি? হইও তো ফুড়ি দুইওগুরে দিতে অইবে। দিতাম অইবো, দিমু, তবে আমার একটু বুঝতে দে, বুঝিয়া আরলে যে একটা করি একটা করিয়া দরকার লাগে দিমু। অত বুঝাবুঝি না রে বো, বেশি বুঝলে বাদে দেখবায় ঘরর পিছেদি কল্লা ঝুলের। ইতা হরাহরি নাই, আমি যেখান কই ওখান করো, যে বাটেউ অউক তারার গেছ থাকি কিছু লইলাই, বুঝছো নি? তুমি জানতায় নায়, মানে তুমি ইতা কইতায় না, তো কইলাম নু তুমারে ঘুমো হাঙ্গা দিলাইলাম, বুঝছো না নি? আমি যা করার করমু, সবটা আমার দায়িত্ব, তুমি খালি পাইবায় আর দিবায়। না রে বা, পরে যদি কুনু সমস্যা সমস্যা অয়? ইনো সমস্যা কিতা অইতো? আমি আছি, উপরে আল্লাহ, বাদে নবীজি, বাদে মনে কর আমি। আমারে তুই ভরসা করতে পারস, আমি গাঁও দেশ চালাইরাম রে বা। তুই আমার কথা মতো চলিস, দেখবে নে, কুন্তা অইতো নায়। হাফও মরি যিবো, লাঠি বাঁচি যিবো। আমি অমন বাট করি তোরে দিরাম। আচ্ছা রে বো, তুই যেটা বালা বুঝস, ওটাউ কর। তে হুনো, আমি যেখান করমু, আমি বাদ করলে কইবায় অয় অয়, আমি বালা কাম করলে কইবায় অয় অয়। আমার সবতাত খালি তুমি সাপোর্ট দিবায়, আর সব কাম বুরু মিয়া লইবা। বুরু মিয়া বুঝছো না নি, বাঁশ এমনে হারাইন না, কামর মতো উঠিবো। আচ্ছা, তোর কথাত থাকমু নে। পরে কিন্তু বিপদে বিপদে আমারে ফালাইস না। না। আচ্ছা রে বা, তে যাইগি, যেলা কইছি ওলা চলতে অইবো কিন্তু। আচ্ছা, তে আচ্ছা, তে যাগি। আচ্ছা। আমি যাই। ওই। আচ্ছা। যা রে, কাম লইবা বুরু মিয়ায়। বুঝছত নি? তুই খালি লড়িস না, লড়লে মারামারি ধরমু। যা লইবার বুরু মিয়া লইবা নে, বাঁশ এমনে হারাইন না কামে। এরে চা বুরু, তুই যেখান কইরে, ইখান যদি হাছা অয়, তে ল দা। যদি আমার হউরে তান ফুড়ি আমার গেছে বিয়া না দেইন, জুরে লইয়া আইমু। ল। আর যদি বুরু মিয়ায় বাধা দে, কল্লা ফালাই দিমু। আয়, আয়। আয়, ল দা। ল, দা ল, জলদি ল। আজকু যেটা অইবার অইযিতো। ও ভাই অকল, বউ বড় নি না জান বড়? অখন আমার গেছে জান নাই, বউ বড়। ল দা। যা, দা, দা আন। খালি উবা। দা আন। আমি লই আই। দা আন। আইজ একটা অইযিতো। ল। এই চল। ও ভাই, আয়। আমি আফেরতাম। দূর চল, আফেরতাম। আফেরতা কিতা? চল। আয়। আমার ইজ্জত মাঝে নিয়ে আয়, আয়, আয়। দূর আয়। ও বাপর বাড়ি নাইওর থাকো তুমি। তুমি নাইওর থাকি আইয়া কিতা করতায়? বুরু মিয়া ফেরিত লাগছইন। ও ভাই, এই নো, আমারে ছাড়ি দেও, আমি দুষ করলাম কিতা রে বা? তোর কল্লা ফালাইমু আগে। ইয়াল্লা, ইতারা তো দেখি দাউ, ইতা তো বিতলি গেছইন। ইয়াল্লা, ইতা কারে কাটতা বে? ও অলি রে! ভাই, অলি, অলি রে! অলি! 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 বাবা, বারো বেটা, বারো বে। রঙি গেছে রে, কাম রঙি গেছে। কিতা রে? কুনি যা বেটা? কে বেটা? কাম তো একটা রঙি গেছে। কিতা অইছে? ওই দিন ও আতুর আলী আর কমরুদ্দিন যে লম্বা লম্বা ডেগা লইয়া রে ভাই বার অইছে। হ্যাঁ? একবারে কুরসাইলে। এই, তুমরা কিতা রে আমার বাড়ি? কিতা বুঝলাম না। আচ্ছা চাচা, তুমারে একটা প্রশ্ন করি আমি, তুমি সঠিকভাবে আমারে উত্তর দিবায়। তুমি কিতা বুদ্ধি করি টেকার বিষয়ে কইছো নি আমরারে? আমরা টেকা দিতাম করি না, ইতা বুড়ু মিয়ার চালাকি। হ্যাঁ, আমি চালাকিত্তি করতাম মানে? ইনো আমার চালাকিত্তি কুন্তা নায়। ইতা অইলো গি অলিয়ে, অলির লগে বুঝিয়া শুনিয়া অলিয়ে আমারে কইছে, আমি কইছি। না রে বাবা, ইখান বুড়ু মিয়ার চালাকি। আমারে কইছে কুন্তাত মাততাম না, অউ আমি মাতি না। শ্রদ্ধেয় আব্বা, আপনার ফুরি আমার গেছে বিয়া দিবা কি না অখন কইলাউক্কা, আর নাইলে কিন্তু আমি জুরে নিমুগি। আমরা বিয়াত রাজি। এরে রে বাবা, আমার ফুড়িন যখন রাজি অইগেছইন, তে ই জাগাত আমিও রাজি। এরে ইচ্ছা অলি, বুঝিয়া কইরে নি, না না বুঝিয়া কইরে? এরে, তারারে ক, তুই আর একটু বুঝিয়া পরে কইবে নে। আব্বা, এর কথায় বুঝাবুঝির দরকার নাই। এ বুড়ু, কিতা বুঝতা? দা দেখরে নি, কুরবাইলাইমু কইলাম। ও কমরুদ্দিন ভাই, আতর আলী ভাই, আমি কইরাম জান বড় না বউ বড়? আমার তো মনে হয় সিচুয়েশন এখন জান থাকি বউ বড়। এ তোমার কান মৌলভী, তুমি যে যখন দিয়ে যাও। এরে ইচ্ছা, এরে ইচ্ছা, আমিও গেলাম। গেল কি নি? কষাইলাম নে আইজ। আইজ যে আগে আইছে। আচ্ছা, থাক, থাক, থাক। আব্বা, আমরা যখন আইছি, তে এন থাকি আর যাওয়ার নায়। আপনে বিয়ার ব্যবস্থা করউক্কা। জি আব্বা, আপনে কাজি আনার ব্যবস্থা করউক্কা। দেখছো নি, তুমরার সামনে কইছি নাকি, জান থাকি বউ বড়। অয়, অয়, জান থাকি বউ বড়।